হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানলো আহেসু। মোর এরে লাইভ এহানাত আবকচা বানা নুংশিল হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাইলু। আহিয়া য়ৌদিক, আমার ঠারে আমি য়ারি দিক, য়ারি হুনিক, আমার ইমার ঠারহান পাল করিক, ঙাল করিক, সাল করিক, সিল করিক, জিংতা করিক। আমার ঠার এহানরে আমি যত নুংশি করে গুজুরতাঙাই, যত বানা পেয়া হাবিয়ে গুজুরতাঙাই, তত ঠারহান আমি পাল করে পারতাঙাই, ঠারহান নাইলে মরে যিতইগা। মোর চ্যানেলগো নুংশিপি ইমার ফিরাল, এরে চ্যানেলগই এরে উদ্দেশ্যহান মুংহানাত থইয়া, ঠারহানরে সাল করানি, সিল করানি, ঠারহানরে জিংতা করানি, এরে উদ্দেশ্যহান মুংহানাত থইয়া তেতনায়া কাম করিয়া আসে। ঔহানর কাই মি লাইভে আহুরি, আজিও লাইভে আহেসু, মি দিখরুম লাইভে আহুরি, মাদানে আখরুম, রাতি আখরুম। আজিকার মোর মাদানকার লাইভহান দিলইল, প্রায় 1 ঘন্টাই দিলইলগা। কিয়া বুললে মোর কাদার গরাগত তানু নুয়াগর লনা অসে, তো তানুর পেট জানাহান এবাকাই জানা লাগিল হানতে। ওপে জিতেগা মোরতা খানি দিল পড়িলগা। ওয়াও মি খানিকপা সময়হান অইলেও বহিং বুলিয়া আহেসু। হাবিয়ান আয়া য়ৌদিক, আমার ঠারে আমি কথা গুজুরিক। মি লাইভে আহিয়া হাবিরে মোর এলাহানলো মিং অক করুরি, এরে এলাহান আমার নিজর খল্লিকে আসে এলাহান, আহো আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক। আহো আহো, পুলই খাবি, য়ারি হুনি, য়ারি দিক। আহো আহো, পুলই খাবি, য়ারি হুনি, য়ারি দিক, য়ারি হুনিয়া, য়ারি দিয়া, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পাল করিক, আহো আহো, আহো, পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো আহো, পুলই খাবি। হাই। মালহার সেম, কল্যাণী। Very long name. খাবি, য়ারি হুনি য়ারি দি আহো, আহো, পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরি আহো, ইমার ঠারহান পালকরি আহো, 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 পুলই খাবি। ইমার ঠারহান পালকরানিকা য়ারি হুনিক, য়ারি দিক, আমার নিজর ভিতরে আমার ঠারহান নুংশি করে গুজুরিক। Me YouTube channel এগত পরং পরং করে আমার ঠারহান গুজুরানি মনাউরি মানু আগো। আমার মানু আইলে মি গুজুরে পারুরি। অহানে মি এরে কথাহান মাতিয়া হাবিরে ঙকরানি মনাউরি। পল্লাগার মোর এরে এলাহানলো হাবিরে ঙক করলু। আইয়া ইয়দিক আমি আমার কথা, আমার ঠার, আমার য়ারি আমি গুজুরিক। আমার মানু আইতারাগো, আজি কিহানর কি জানে, লাইভ এহান কিহান অইতই অহান, লাইভ এহানাত না বহিলে হারৌ না পেয়ার। অহানে আজিও কিহানর কি জানে, কালি লাইভহান নিয়াম জুত না অসিল, মাদানকার লাইভহান, রাতি মোটামুটি অসিল, মাদানে লাইভহান মাটিক নাও অসিল। মাতে নুয়ারলু কিয়া, আজিও দিলে আহাসু মি, কিহানর কি জানে। হাবিরে মি লাইভহানাত ইয়ো দেনাকা সম্ভাষা জানাউরি, আহিয়া ইয়ো দেই। মি কালি য়ারি আহান দিয়া আসিলু, আকখুলিগই বইয়া থাইতে আমার ঠারর য়ারি আহান মি অকরিয়া দেসিলু, আটল পাসো আগর ভবিষ্যৎ বুলিয়া। ঔ য়ারিহান দিয়া কালি লম নাসিল, লম নাইতেই মানু আহিলা হানতে তানুর লগে মোরতা গুজুরিয়া থানা লাগিল। ঔসাদে য়ারিহান লম করে নুয়ারসিলু। আজি মি ঔ য়ারিহান লম করতৌ, লম করিয়া, আজি চেং কুঙ্গ কুঙ্গ আইতারাতা, যদি কুঙ্গ নাইতারা, মি য়ারিহান দিয়া লম করিয়া, মি আজিকার লাইভহান লম করতৌ। মোরতাতে এহান কামহান করানি লাগতই। নিজর কামহান না করলে কিসাদে দিতা। আমার ঠারহান গুজুরানিহান মোর মুখ্য উদ্দেশ্যহান, অহানে মি ঠারহান গুজুরিয়া এপিত খানি বহুরি, এ সময় খানি বহুরি, রাতি খানি বহুরি। ঔপেইত বেরু মানু, অন্য মানু আইয়া মোর লগে কথা গুজুরতারা, কথা গুজুরিয়া তানু য়ারিও মোর লগে দিয়া যিতারাগা। আজি চেই কিহানরতা, আজি আইতারা নি নাইতারা মাতে নুয়ারলু। আগদু আইতারা, কিন্তু মোর ঠারহান হুনিয়া তানু ডরপিয়া বেলিয়া যিতারাগা সাত। আগদু আইয়া মোরে চেইতারা হা, চেইয়া এগো কিতা গুজুরিগো বুলিয়া খালকরে থাইবা, বেলিয়া যিতারাগা। যেতা অক, মি মোর কামহান করিং। এরে য়ারিহান ইকরেসেতা প্রমীলা সিংহ গিথানকে, তেইর য়ারির বকচা বুলিয়া লেরিক আহান আসে, সৌর য়ারির, সৌর কাজেও ডাঙর মানু পাকরে পারতারা। য়ারির বকচা বুলিয়া এরে লেরিক এহানাত নিয়ামপা language, what? This is Bishnupriya Manipuri language. এরে জুবান, welcome to my live, welcome to my channel. You can visit my channel. I speak in my mother language, that is Bishnupriya Manipuri. My language, my mother tongue has been declared as endangered one, so it's my tiny effort to keep my mother language alive. So I welcome all of you to support me. Rizwan, you are from which place watching my live? Nice to meet you. Thank you for joining me. I think Rizwan has left. It's okay. So, me যেহান মাতিয়া আসিলু, এ য়ারিহান মি কালি দেসিলু আটলপা শৌ আগর ভবিষ্যৎ বুলিয়া। শৌ আগো জবর আটলপা শৌ আগো আছিল। এমনে আটলহান জবর, কামহান করলে সুচারে কামহান করানি নোয়ারের। ঔসাদে আটলপা শৌ আগই আকদিন টেংরাত গিয়া মণি আগো পাসেগা। মণি আগো পেয়াতে ঔ মণিগলো গরে আইয়া তা মালকরাং দিয়া ঔ মণিগর সহায়লো তানু নিয়াম্পা নুঙে অসি। নুঙে অয়াতে ঘর দুয়ার মাটি বাড়ি ইয়াম্পা করেসি। করিয়াতে আটলপা শৌগই রাজার নিঙল আগরে বিয়া করানি মনারতা, রাজার জিলকরে বিয়া করানি মনারতা। তে মালকে মাতিরি, "হেই, তোরাং কুরাং রাজার নিঙলগরে বিয়া দিতেইতা?" বুলিয়া। তা মাতের, "কিয়া নারতা? মোরতা কিতা নেই, মোরতা ঘর, বাড়ি, মাটি, রূপা, পয়সা, হাবিতা আছে, মণিগো আছে, মোরতা আর কি চিন্তা?" ঔহানেতে ইমা আঙকরলেগা কিতা ইলতাং, আঙকরিয়াতে চা বুলিয়া মাতানিয়েতে মালকও হাইহান সাত বুলিয়া খালকরিয়াতে তেই এরে কইনাগো আঙকরানির থৌরাঙান করিলতা। ঔ মাপাত মি কালি লমকরেসিলু, মোর মানু আহিয়াতে মি তানুর লগে গুজুরানিত পড়েসিলু, ঔসাদে ইয়াতে মি য়ারিহান ঔপেইত থসিলু। তো আজি বারো য়ারিহানরে মি ইয়ে করিং, য়ারিহান আজি বারো দিং। এহানি মাতিয়া মি লমকরেসিলু, পুতকে মাতের, "কিয়া কাইমা, কিতা আছে থাং, আমারতাতে মণিগো আছে নাই।" এরে কথাহান তা মাতেসিল। যেতা লাগের উতাই নিকালা পারিয়ার। ইমাই পৌহান হে দিয়া পেঠা দেনে। করিয়াতে চা, মাতিয়াতে চা, আঙকরিয়াতে চা, এহান আর কি তার কথাহান। চেক নে, রাজা গিরকে কিতা মাতেরতা? হবা দিন আহান চেয়া, ঝুনাকর পক্ষর মা, তানুর লগে চলতারা লৌসিং সিংপা মানু আগরে মালকে পৌ এহান মাতানিরকা রাজাগিরিরাং দিয়া পেঠেইল। রাজাগিরিয়ে হুত্তুমেই আকদিন পৌ এহান পৌয়ালপা উগরাংত পেয়া আচানক অপইলগা। মাতের, কোনো কালেউতে এনুর মালক পুতকর নাং সাত না হুনেসু। আজি কি সাহসলো রাজকন্যা লুহঙর শক্তি পেইলাতা? এসাদে রাজা এখানি ঙাকইল। যেতা অক, রাজার হবা সিংপা মন্ত্রী আগো দিয়া পেঠেইল ভিতরেদে খবর আহান লনারকা। মন্ত্রী ঔ বুদ্ধি করিয়া আটলপার ভিটা, বাড়ি, বহুরি, ঘর দুয়ার, তানুর থানির অংতা লাগতা হাবি বুলে বুলে চেয়া আহিলগা। চেয়া খেয়া রাজাগিরিরাং আয়া মাতল হা, রাজাগিরি, কায়দা কানুনতে হবাই অসে। গিরকে আরাক আক্রম পরীক্ষাহান করিয়া চেইলে হবা অইব। আপনার হারপানিয়ে মোর হারপানিয়েতে মান্না নাইতই, এহান মোর ইচ্ছাহান। রাজা গিরকও মন্ত্রীগর কথাহান বেলা নুয়ারিয়া মাতের, চা বেলেক, চেইতেতে বাধা নেই নাই। এহান মনেইয়া মেঘবর্ণর, মেঘবর্ণ বুলতে আটলপাগর নাঙহান অইলতাই মেঘবর্ণ, নাঙহানতে জবর সুনাপা নাঙহান। মেঘবর্ণর মালক ভানুমতিরে রাজার ঘরে আহানিরকা পৌ আহান দিয়া পেঠেইল। ভানুমতি আজিতে রাজার য়াথাং পেয়া রাজার কনুঙে পিদানির চুনা ফিজেত পিদিয়া মাটিক থকপা আচা আথাক লাং করিয়া উপযুক্ত মানু দুগো নিয়া কনুঙে ফৌইলিগা। রাজাগিরি মনে মনে হারৌ অইল। ভানুমতিরে হবা করে ঙক করিয়া নিয়া হারৌ হারৌ অইয়া য়ারি পৌরি দিলগা। ভানুমতিও হারৌ অইলি। আহানির তাঞ্জাহানাত রাজাগিরিয়ে য়াথাং আহানতে করিয়া মাতলতা, তোমার ঘরেত্ত আমার কনুং তাল করে আহানির পথগ রূপালো বান্দানি পারতারাইতা? ঔহান অইলে নিঙলগো দান করতৌ। রাজাগিরির এহান আদেশহান পারা করিয়া দিল। ভানুমতিও হায়দে চেক রাজাগিরি বুলিয়া বিদায় লইয়া ঘরে আলুয়া আহিলি। হ্যালো, অনু মাহাতো, নমস্কার, নমস্কার। অনু মাহাতো। হ্যালো। মালকে ঘরে আইয়া পুতকরাং মাতানিয়েতে পুতকে পথগ রূপালো বান্দিয়া, পথগর বারা বারাদে উস্পা উস্পা গাছউ লাগিয়া, লাগিয়া গাছ কিতা রুইয়া এমন চুনাপা পথ আগো হংকরে বেলল, মণির গুণল। রাজাগিরিয়ে এহান দেহিয়াতে জবর হারৌ পড়িলগা। এবাকাতে দেশে ডুল বাজিয়া, ডুল বারিয়া হাবিরে বাগেইল। আমার গাঙর মেঘবর্ণর লগে মর জিলক রাজকুমারীর লুহং অনাত লেপইল বুলিয়া। ডুল বারিয়া সাদে ডং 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 করিয়া ডুলগো বারিয়া। মর জিলকর লগে আমার গাঙর মেঘবর্ণর লহঙহান লেপইল বুলিয়া ডুল বারিয়া তা হাবিরে বাগেইল। পিছেদে হবা দিন আহান চেয়া, হাবি মানু ডাহিয়া, মাটিক থকপা দন সাম্পাল দিয়া, আটলপা আগরাং রাজাগিরিয়ে রাজকুমারীরে দান করল। আটলপা উগো বাকা মণিগো পেয়া ভাগ্যর গুণে মেঘবর্ণ অইয়া পালইয়া রাজার জিলকরে লহং করিয়া নুঙেইয়া থাইল। আটলপাগর ভবিষ্যৎ বুলিয়া মাতলে পল্লা য়ারিহান অকরেসিলু পেত। এসাদে নিঙে আহেসিল মরতা যে আটলপাগরতে কিতা ভবিষ্যৎ অইতইতা। কিন্তু এপে মাঝে য়ারিহানাত আটলপাগর ভবিষ্যৎহানতে হবাই অসে। এহান দেখলু। এহানাত্ত শিক্ষাহান এহান যে আটলপাগো অইলেও তার তাতে ভাগ্যহান জবরিয়া হবা আসে তাই। ভাগ্যহানর গুণে তাতে যেহান সকরগা উহান তাতে হুনাহান অরতা। মণিগো উসাদে করিয়াই তা ভাগ্যর গুণে পাসেতা। মণিগো পেইলে হুদ্দা নাইতই। মণিগোরে যতন করিয়া থনা পারানিও লাগতই। যত আটলপাগ অইলেও কিন্তু মণিগো থনার থপারানির গুণহান কিন্তু তারাং আসে। উহান অনাইতে তা এরে তার জীবন এহানরে, তার জীবন এহানর কা যেতা যেতা লাগের, করের, উতা হাবি তা হংকরিয়া, করিয়া, জোগাড় জাতি করিয়া, তা লমইতেগাতে রাজার জিলকরে গিয়া বিয়া করলগা। রাজার জিলকরে বিয়া করানির যে মনহান তারতা অসে, উহানও কম ক্ষমতাহান নাগই তারতা। তো যত আটলপাগ অইলেও, তারতা কিন্তু ভাগ্যহানে তারে যেহানি কর্ম করুয়াসে, উহানি হবা নিয়েতে তার জীবন উহান জবর হবা জীবন আহান, তার ভবিষ্যৎ উহান জবর হবা ভবিষ্যৎ আহানতে অসেতা। এই য়ারিহানাত্ত এহানি আমি হিকানি পারিয়ার, হুত্তুমেতে লমইতেগা, যেহানও অক আমারতা ভাগ্য বুলিয়া কথাহানতে আসে। ভাগ্যহান হবা অইলেতে মানুরতা যত কিছু অইলেও খানি না খানি আহানতে হবা অর। ওরে ভাগ্যর লগে কর্মগুণ উহান যদি তিলো পড়েরগা, উতাইলেতে একেবারে ওরে হুনাত মণিগো লাগানি পারাইতই, চরক চরক করতই পেতে। হুনাত যেসাদে মণি লাগেইলে, মুক্তা লাগেইলে, জরক জরক করে, চুনা আর উসাদে, ওই যে তাই নিজর জীবন উহানো। যেবাকা কর্মহানে, ভাগ্যহানে, হবা ভাগ্যহানে, হবা কর্মহানে যেবাকা তিলর, উবাকা মানু এতা জবর হারৌয়া, নুঙেইয়া, পালইয়া থাইতারাতা। এহান দুহান তিলিলে অরতা কর্মগুণ আর ভাগ্যগুণ। হুদ্দা ভাগ্যগুণলো মানুরতা খানিয়ান দেমে ইনপা থাইব, কর্মহান যদি ঠিক না করে। এপেত আটলপাগই তা কর্মহানও করেসে। এরে পথগ হংকরেদে রাজাগিরিয়ে মাতেরতা। তার গরেত্ত এরে মেঘবর্ণর গর পেয়া পথগ হংকরেদে বুলতে তা হুদ্দাই মে পথগ রূপার পথগ। রূপার পথগর লগে তার গাছ কিতা রুইয়া, কতি হবা করিয়া, চুনাপা করিয়া, রাজাই ঠেক পেইব সাদে কামহানতে করেসে। উহানেই তার কর্মহান। ও কর্মহান করানি সালেদে রাজাই তারে ঠেক পেয়া তার জিলকরে এরে বিয়া দেসেতা। হানতে উহানেই যত আটলপাগ অইলেও কুম্পেক কামহান করানি লাগের, উহান কিন্তু তা হারপাসে। উহান কিন্তু ইয়াম্পা ডাঙর য়ারিহান, এরে য়ারিহানাত জবর হবা লাগির য়ারিহান। মি হাবিরে ধন্যবাদ জানাউরি, এরে য়ারিহান হুনে দেনারকা। মি কালিও করেসু য়ারিহান, কালি য়ারিহান দিয়া থাইতে মানু আহিয়াতে মানুর লগে কথা গুজুরানি অসিল, উসাদে ইয়াতে মি য়ারিহান লম করে নুয়ারেসিলু, ওহানেতে আজিকার যেহান লাইভহান, এহানাত মি য়ারিহান দিয়া লম করিং বুলিয়া আয়া বহেসুয়া। তে মি উরে যা ল্যাঙ্গুয়েজ, মি এহান গুজুরিয়া, মোর ঠার এহান গুজুরিয়া বহেসুহানতে মানুতাই আয়া উরে কথা কিহান মাত্তারা, আগইতে অনু মাহাতো বুলিয়া আগইতে নমস্কার দিয়া গেসেগা, আগই বারো ল্যাঙ্গুয়েজ বুলিয়া খাং লাগিয়া মোরে চেয়া, কিহান ল্যাঙ্গুয়েজহান মাতেরিহান বুলিয়া চেয়া গেসেগা। তো আরাক আগই বারো হাই বুলিয়া গেসেগা। তো যেতাও হোক, মি তানু খাং লাগতাই হাইহান, কিয়া বুললে তানুতে জীবনে না হুনেসি ঠারহান, হুনতারাহান হানতে, তানুতে খাং লাগতাই হাই। কিন্তু মিতে মোর কামহানাত মি না শেষতৌ, মোর তানু আহকা, তানু ঠারে গুজুরকা, মি তানু ঠারে উত্তর দিতৌ। কিন্তু মি আকখুলি হয়ে যাবাকা বহেসু, ইউটিউব চ্যানেল এহানাত, মোর ঠারহান মি পরং পরং করিয়া গুজুরতৌ, হারৌ ইয়া মাততৌ। ওপেতেও কিন্তু নিয়ামপা মানু আয়া মোর লগে গুজুরতারা, তানু আয়া ইংরেজি গুজুরতারা, তানু আয়া বাংলা গুজুরতারা, তানু আয়া আসামিজ গুজুরতারা, আয়া গুজুরতারা হা, গুজুরলে কিন্তু মিও তানু ঠারে গুজুরুরি। কিন্তু এসাদে মি মোর ঠারহানলো গুজুরিয়া থাউরি। যেতাও, মি মোর ঠারহান গুজুরিয়া জবর হারৌরি, তো মি মোর ঠারহান এই গুজুরতৌ। আর তা মু আহো, আয়া ইয়ো দেই, ইয়ো দেই আমার ঠারহান গুজুরিক, হারৌইয়া, আমার ঠারহান নিক্কাদিন মাতিক, মাদানে আখরুম, রাতে আখরুম, ইউটিউবেগো আমি তপ্তা করে বিলেক আমার ঠারহান গুজুরে গুজুরে। তো মি হানি প্রার্থনা হাবিরে দিতৌ, হাবিরে মি সম্ভাষা জানাউরি বারো, হাবিরে বারো ঙকরুরি মোর আজিকার এরে লাইভহানাত আয়া ইয়ো দিক। ইমাতিকুরা মাঙইলেগা আইনে ইমা তোরা করি, তিনে ইমা তলইলাং নায়ে, তোরে মি ঙালে ঙাল করে দেনে। ইমাতিকুরা, ইমাতিকুরা, ইমাতিকুরা। যে কোনো ভাষা সাহিত্যর মেরুদণ্ডরূপী, সব সাহিত্যর ভাণ্ডার। যত মজবুত হইতে হইতে ভাষা সাহিত্য আমার কতলিয়া জিংতা ইয়া থানা পারতইতা। মানে পাবলিক হাবি ভাষা সাহিত্যর বিষয়ে আমার জাত জাতর পহাত দিয়া হাজির দাঁড়াতা। কবিতাহান মি ঠিক করিয়া হুনুই, আগো বাকাও কমেন্ট নাও করতারা হান্তে মি বইয়া আসু। অহানে আমার ঠারর কবিতাহান মি থিকরিয়া হুনুই। কবিতাহান মি করেসুহান। কবিতাহানর নাঙহান অইলতাই কুন্দল্লি। কুন্দল্লি, কুন্দল্লি বুলিয়া দলাই, পেতো বেগুনিয়ে দলাই ফুল আকতা আসে, চুনাপা ফুল, কুন্দল্লি। কুন্দল্লির মি কবিতাহান করেসু কুন্দল্লিলো। 1 মিনিট, মি লাইটগো খানি লাগি। কবিতাহানর নাঙহান কুন্দল্লি। ও কুন্দ বসন্ত বিহারিণী, শুভ্র মেঘর রংহান লইয়া, ফেন্দনুকর বেইনঙি রং হিরাপ ডালিয়া, চুনা করিয়া হাজিয়া, আসত্তা কার কাজে বাসিয়া? তোর রূপেতে বিবুলা অইয়া, আইতারা হে হাব্বিহান চানাত দাব দিয়া। মুকসি মুকসি দিয়া, তরে বানা পেয়া, জিতারাগাতাউ কততা। চানাত আইতারা তরে মৌমাছি কত জাতর, হুনুয়েইতারা এলা নুয়া নুয়া সুরর। ভ্রমরও আহেসে গুনগুনিয়া, সৌসে পাউরিতা খানি তানুরে দেহিয়া। উহানে পাউরিকো নারগ তঙালসে, হুনিয়া মোরতাতে উসাদে লাগেসে। তেবো তর রূপহান দেহিয়া, বেলিয়াতে গিয়া নুয়ারেসে, খানি গিয়াও বারো আলইয়া আহেসে। বেলিয়াতে তা গিয়া নুয়ারেসে, খানি গিয়াও বারো আলইয়া আহেসে। তোর সঙ্গ তা পানা মনেইয়া। ও কুন্দ, তিতে আসত আজি ফুল পারেং পিদিয়া, আতে ফুলর পারেং লইয়া, কারে পিদাইতে বুলিয়া? কুঙ্গ থাং তোর স্বামী? কারুর না মাত্তু মি, মাতনি মোরে খানি। কুন্দই আহিয়া মাতেরি, লাজ পেয়া মুরগ নঙেইরি। তেইর কাদা হাত চেপনিরকা বারো মোরে ইশারাও করিরি। উহানাত আহিল লিরি লিরি বৌহান, বেড়াবেড়িগো পারা অইয়া, আমার আরোপি কথা হুনানি মনেইয়া। তারে দেহিয়া কুন্দতে গেলিগা সেচিয়া খাং লাগিয়া। মি থাইলু বারো তেইরে বাসিয়া, কথাহান তেইর হুনিং বুলিয়া। খানি থাইয়া আহিল বসন্তর বৌহান। ঔরে, আমারে চানাপা পাগল করিয়া, কুন্দেই বারো করল নাচানি, তালে তালে টেংঠা দেহেয়া দেহেয়া। চিকারি দিয়া মাতিরি কুন্দই, এগই মোর স্বামী, এগই মোর স্বামী। তাতে আরতা কুঙ্গৌ নাগই, হাব্বি ঋতুর রাজাগো হেতা। বসন্ত তার নাংহান, এরে আরোপি কথাহান, তরেতে আজি মাতলু মি। এরে আরোপি কথাহান, তরেতে আজি মাতলু মি। কুন্দলের হুকাং য়ারি আহান লই করা মোর এরে কবিতাহান। কুন্দলেই যেবাকা সাদর সাদে দীঘল দীঘল ডেঙুতা জপকো জপকো বুঝিয়া সাদরকো। দীঘল ডেঙুতাই যেমন কুন্দলের ফুলর ডালহান। তে যেমন ফুলর ডালহানও পিদিয়াও আছে, আতহানাতও যেমন দরিয়া আছে। কিয়া বুলে আস্তাহান দীঘল দীঘল ডেঙুতা হাবি কুন্দলেইলো জরপ জরপ বুঝিয়া থার, মানে ফুলর ডালহান পারাইয়া সাদে সাদে দীঘলিয়া থার। ওহানলো হান কল্পনাহান। যে কুন্দলেই নিজেই ফুলর ডালহান পিদেছে, আর ফুলর ডাল আতে লইয়া কার কাজেদি বাসিয়া আছে তা। এহানি বৌহান যেহান, বসন্তর বৌহান যেহান, ওহানি তে তেইর স্বামীগো বুলিয়া তেই মাতাসে পেই। এহানও কল্পনাহান, কিয়া বুললে বসন্তর বৌহান যেবাকা আহের, উবাকা কুন্তলী হারৌ ইয়া ইয়াম্পা ফুল সাদুরি। ইয়াম্পা আর কৌচুনাপা রূপহান তেই পেইরি। ওহানে এহান কল্পনাহান যে বসন্তর বৌহানেই, বসন্তহানেই, বসন্তকালর বৌহানেই যেন তেইর স্বামীগো, ওহানকা তেই ও বৌহান আহিলে তেই হারৌ ইয়া, নিজরে হাজিয়া, চুনাপা করিয়া, হাজিয়া, হবা ইয়া থাইরি। এহানেই কল্পনাহান, তো কিসাদে অসে মোরে বাগেয় এরে, কবিতাহানর য়ারিহান এহানেই। ওহানরে খানি হাজিয়া পড়িয়া মাতানি অসে। তো, ধন্যবাদ জানাউরি হাবিরে, এপেই ইয়ো দেনাকা, হাদি হাদি তাই মোরে চেয়া ইয়ো দিয়া যিতারাগা। অহানর কমি ধন্যবাদ জানাউরি। বাকি আগো বাকা কথা না গুজুরেছি, আগো দুগো গুজুরেছি, না গুজুরে এতাও নাগই। আগো দুগো কথা গুজুরে গেছিগা, আকতাই বারো খাং লাগিয়া মোরে চেয়া যিতারাগা। উসাদে অসে। যেতা অক, যে কোনো ভাষা সাহিত্যর মেরুদণ্ডরূপী শৌ সাহিত্যর ভাণ্ডারগো যত মজবুত অইতই, তত ভাষা সাহিত্য উন্নতি দিয়া চিন্তা ইয়া ধারা পাল্টাইতা। ওহানে পাউরি বাকি ভাষা সাহিত্যর বিষয়ে আবার জাত জাতর মণিমুক্তা বিদা দিয়া হাজিরা। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর মা শৌ সাহিত্যরে নিয়াম্পা গুরুত্ব দেনাহান অইয়া আসেহান, একথাহানরে তুল্লাপ ইলুয়া। ইলুয়া, নুংশিপি মরফিরাল দুর্গাপতি সিংহ হাদি হাদি তোমাকে করা মাতেকসু। আমার শৌ সমারার কাজে, শৌ সমারার হাবির লগে বাটন দিব আসু। উসাদে কতহান মাতেকসু, তিল করিয়া, শৌ মাতেকসু, লেরিকহান বিষ্ণুপ্রিয়া মণিপুরীর হাবি শৌ সমারার কাজে দিল। এরে লেরিক এহানাত স্বরবর্ণ ব্যঞ্জন বর্ণর হুরকাং হুরকাং মাতেকসুর লগে আরাক কতগো শৌর কবিতা তিল করিয়া হাবিতাই ইয়াংখেইগো মাতেকসু লেরিক এহানাত। মাতেকসু আসে, আশা করুরি এরে লেরিক এহানে আমার শৌ সমারারে ইয়াম্পা হারৌ পারিতু। দিয়া পারতু। দিয়া পারতই। কমিতে আসাম সরকার অসম প্রকাশন পরিষদর অভিলাষী প্রকল্প। আর উদ্যোগ এহানরে আবার ধন্যবাদ জানাইলু আসামর হাবি জনগোষ্ঠী লেখক তথা বৌদ্ধিক ক্ষেত্রর মানুরে তানুর এই অভিলাষী প্রকল্পহানাত ইয়ো করে দেনার কাজে। আজি আনন্দধামে পুরবাসী জনে এনেছি ডেকে তোমার অমৃত নামে। কি গাবো আমি, কি শোনাবো আজি আনন্দধামে। পুরবাসী জনে এনেছি ডেকে। কে তোমার অমৃত নামে, তব নাম লয়ে চন্দ্র তারা অসীম শূন্যে ধাইছে, রবি হতে গ্রহে ঝরিছে প্রেম, গ্রহ হতে গ্রহে চাইছে, তব নাম লয়ে চন্দ্র তারা অসীম শূন্যে ধাইছে। Hello. Hello, thank you for joining me. Hello. Hello. Hello, those who are on top, please come down and comment me. আজিকার এহান এপেইতেই লমকরলু। হাবিহান হবায়া থায়ো, নমস্কার, ধন্যবাদ।